ลาบแหลว ลาบแหลว พี่น้องเอ้ย มื้อนี้ ลาบแหลวนี่ กี้นี่คือว่าเห็นปิ้งปลาดุกอยู่ วันนี้ว่าลาบแหลวติ ความหมายก็คือเอาปลาดุกนี่แหละมาเฮ็ดลาบ ลาบให้มันแหลว นี่ เริ่มแหลวแล้ว โอ้ กว่าสิได้กิน บ่ได้กินง่ายๆ เด้อพี่น้องเอ้ย ลาบปลาเด้อ นี่ก็มาตำแต่อันนี้ก็เป็นชั่วโมงอยู่ได้นี่นะ แหลวเด้อนี่ นี่ เดี๋ยวเลย บาดนี้ให้สิขั้นตอนปรุงบาดนี้ เอาตำ ยังบ่ได้ที่ปานใดได้นี่ แต่ว่ามันกะสวยแล้วเนาะ มันเหิงเลย มันเริ่มอยากเข้าแล้ว มันสวยแล้ว อันนี้เป็นฮ้องลาบแหลว บ่แม่นเอาแหลวมาลาบเด้ อันลาบปลาดุกนี่แหละ แต่ว่าลาบให้มันแหลว เป็นฮ้องลาบแหลวนะ คนเขาคือเห็นปิ้งปลาดุกอยู่แล้ว เพราะว่าลาบแหลวแล้วซะ ลาบปลาดุก ลาบให้มันแหลว ได้ขั้นตอนปรุงแล้วบาดนี้พี่น้อง มา มันสิเป็นแนวใด เบิ่งให้เฮาตำจนมันสิขึ้นฟองเลย ความเหนียว เหนียวได้มันนี่ มันสิเป็นฟองเลยนะนี่ ตะกี้น้อยๆ หนึ่งนี่ อันนี้หลายขึ้น หลายขึ้นเนี่ย นะ ไปปรุงก่อนพี่น้องบาดนี้ ปรุงก็สิเอาผักบัวที่เฮาซอยไว้แหละ ผักบัว ผักเสริมเนาะ บ้านเฮาผักเสริม ผักหยัง ผักเสริม ผักบัว ผักเสริมลาวนี่นะ มาโยกเบิ่งอีกทีบาดนะ มันสิเป็นจั่งใด ว้าว ผักบัวหลายดิ ใส่ผักหลาย ผักกับเนื้อปลาสิส่ำกัน ใส่ผักหลายมันสิบ่แหลวเลยอันนี้ กินนี่แหลวอยู่ ผักหลายมันก็หอมเนาะ โยกอีกทีหนึ่ง ถือผักก็บ่แหลวแล้วบัดนี้ กินนี่แหลวเบิดเลย ใส่ผักหลายหน่อยนะ เนาะ เดี๋ยวกินข้าวนำกันเนาะ ก็สิพอประมาณนี้แหละ ถ่ายทำให้เบิ่งการลาบปูลาบปลา ลุงใหญ่ก็บ่เคยเฮ็ดจักเทื่อ เฮ็ดครั้งแรกอันนี้ ได้ยินแต่หมู่เว้าว่าเอามาปิ้ง ปิ้งสุกก็ได้พี่น้อง ปิ้งสุกแล้วก็ต้มน้ำปลาแดก ลวก แล้วก็ตำไปเรื่อยๆ ไปนี่เลยจนแหลว แล้วเอาผักเอาหยังลง เอาเครื่องปรุงกิน นี่แหละอาหารบ้านนอกบ้านนาเนาะ ก็สิพอประมาณนี้แหละ กินแล้วก็สิออกไปหาปู